돌하고 너무 자연스럽다. 이거 예쁘다. 식물원을 만들었었고요. 예전에 한 30년 전에. 그런데 이제 제가 30년 전에 공부할 때 처음에 우리나라의 좋은 정원보다는 영지 고추 많이 심고 이렇게 하는 거를 목적으로 하면 주인이 피곤해요. 매일 잔치하는 것 같아요. 내가 힐링이 안 되는데 다른 사람은 축제처럼 놀잖아요. 그래서 그거를 어떻게 조율을 할 것인지는 고민하시면 돼요. 내 정원에는 그래도 오면 손님이니까 와서 너무 좋아, 뭐 이렇게 꽃도 너무 아름다운 곳이 많아 이렇게 하는 부분도 있지만 또 어떤 데 가면 참 지구가 아름답다, 잘 태어나졌다, 내가 이걸 보기 위해서 정원을 만든 거 아닌가, 자연하고 교감하는 경우, 갈색의 아름다움을 정원에 넣기 시작했어요. 빈 가지가 아름다움을 정원에서 알게 해야 돼요. 다 떨어지죠? 그러면 뭐만 남아요? 줄기만 남아요. 그 줄기가 우리가 수목화를 보듯이 충분히 아름다워져. 우리 한국 사람들은 수목화 컬러도 없고 그 다음에 특별한 것이 가득 차 있지 않더라도 수목화를 보면 야 맞아, 정원이야, 자연이야, 너무 공간을 잘 표현했어 이렇게 느끼잖아요. 조경도 마찬가지예요. 진짜 자연의 아름다움 이런 걸 조경도 마찬가지고 겨울이 되면 너가 중요한 뭔가 조경 왜 부족하면 이게 정말 되지 않아요.
정원을 이렇게 만들어야 되는데. 네. 저 돌을 하고 너무 자연스럽고. 자리 잡고. 이성도 아름답잖아요. 초원 같잖아요. 초원에 가면 좋아하면서 왜 정원에는 마른 풀이 있으면 무서워? 겨울 갈색 한 보이소? 도선을 심으면 안 돼. 양보